আজকে এখানো বাস, লেগুনা সহ সব ধরনের গাড়ি বন্ধ, যার ফলে আজকের যাত্রীরা খুবই ভোগান্তিতে আছেন। আপনারা দেখরা, আমরা যে ভিডিওটা আপনারারে দিরাম সিলেট কুমারগাঁও বাস টার্মিনাল থাকি, বাস স্ট্যান্ড থাকি, অনেক যাত্রী অকল এখানো ভোগান্তিতে আছেন এবং যাত্রী অকল আটিয়া এক জায়গা থেকে আরেক জায়গায় যাওয়ার চেষ্টা করা। এই যে রাস্তা জুড়িয়াও তো যাত্রীরা আটাআটি, দেখউক্কা আপনারা, এই পুরা রাস্তা জুড়িয়া দেখা যায় যে যাত্রীরা কিলা আটিয়া যাইরা। আর আজকের যে অবরোধ, এটা কিতার লাগি যাত্রীরা এই কষ্টত আছইন, তার কারণ অইলো গি, গতকালকে কিন্তু বাস চলছিল, লেগুনা চলছিল, আর আজকে মনে করছইন যাত্রী অকলে যে বাস লেগুনা চলবো, আর চলবো মনে করিয়াও কিন্তু তারা রওনা দিছইন, আইয়াও বিপদে পড়ছইন। তো এই বিষয়টা আমরার আগ থাকিও জানা উচিত বা জানানি উচিত আছিল, কিন্তু আসলে এটা তো বুঝা যায় না আসলে যে কবে কখন শেষ অইবো এই ধর্মঘটটা। তবে তারার যে আলটিমেটাম আছে সেটা 72 ঘন্টা আলটিমেটাম এটা। এই যে যাত্রী অকল আটিয়া যাইরা আপনারা দেখউক্কা, এবং এই যে অনেক যাত্রী অকল অপেক্ষা কররা, যে অনেক মহিলারাও কিন্তু বিপদে পড়ছইন। তারা এক জায়গা থেকে আরো জায়গায় যাইতা কিন্তু গাড়ি পাইরা না। আজকের বাসগুলা টোটালি বন্ধ এবং যাত্রীর খুব কষ্ট, ভোগান্তিত পড়ছইন। ও চাচা, কই যাইতা চাচা? আপনে টিপ মাররা নি? টিপ মাররা নি? তে অখন মোটরসাইকেল লইয়া বারাইলা কেনে? আচ্ছা ভাই সাহেব, আচ্ছা, যাউক্কা, যাউক্কা। আমরা আরো মনে করছি আপনেও টিপ মাররা মনে হয়। আমরা মনে করছি আপনেও টিপ মাররা মনে হয়। মোটরসাইকেলর যে টিপ চলের দেখরা নি? তা বেতাল অবস্থা, ইলা তো এর আগে দেখছি না সিলেট। কই যাইতা চাচা, উবাও? কই যাইতায়? ওলা আটিয়া নি? যে স্পিডে আটে চাচা, দেখরা নি? দেখ, চাচা কই যাইতা বা? সুনামগঞ্জ যাইতা নি? অখন তো গাড়ি পাইতা না নু। ধর্মঘট জানইন না নি? কুন জাগা থাকি আইছইন? ও আচ্ছা। তাইলে আপনারা দেখউক্কা, রিক্সা উক্সা লইয়া যদি গোবিন্দগঞ্জ যাইতা পারইন, তে অবাজু থাকি গাড়ি পাইবা। গোবিন্দগঞ্জর পরে পাইবা, এই সাইডে পাইতা না মনে হয় গাড়ি। যাই হোক, আপনারা দেখরা যে অনেক মহিলা, পুরুষ, অনেক যাত্রী অকল কিন্তু ভোগান্তিত পড়ছইন, বিশাল একটা ভোগান্তিত। আসলে এখানো আইয়া তারা খুব বিপাকো পড়ছইন। আজকে বাস বন্ধ নি? টোটালি বন্ধ নি? আপনে কই যাইতা? সুনাম, কুন জাগা থাকি আইছইন? তে আজকে ধর্মঘট নু, ইটা জানইন না নি? ও, বেশি দরকার। যাই হোক, আসলে ইমার্জেন্সি দরকার যারা, তারা জানলেও বারানি লাগের। আমরা, আউক্কা একটু। আইও। যাই হোক, বাসর লিডার অকলে অখন বক্তব্য দিতা চাইরা না কেনে বুঝরাম না আমরা, তারারে রাখলাম, তারা থুড়া বক্তব্য দিলে খুশি অইতাম আমরা। মোটরসাইকেলে টিপ মারে ফেসিয়া, দেখউক্কা, মোটরসাইকেলর কপাল খুলি গেছে ফাড়িয়া। তারা যে জাগাত 50 টেকা নিলো, ওই জাগাত 150, 200 টেকা, 300 টেকা, 3 আনা, 4 আনা টিপ মাররা। ও দেখউক্কা কত যাত্রী অকল ভোগান্তি, দেখরা নি? আজকে দেখউক্কা মানুষর আটা, আজকে বেশিরভাগ মানুষ রাস্তা, সারা রাস্তা তো আটিয়া। গাড়ির লগে আছে। কই যাইতা আপনারা? সুনামগঞ্জ যাইতা, যাইতা কিলাতে ধর্মঘট তো? কুন জাগা থাকি আইছইন? ও ধর্মঘট জানইন না নি? জানি, কালকে আমরা আইছিলাম, দরকারে। আটকে গেলে আমরা পারছি না আইতাম। রোডো বাস কালকে চলছে? জি, কালকে চলছে, বাস চলছে, এর জন্য আমরা আসছিলাম। হয়, আর আজকে তো বাস নাই। জি না, আজকে তো বাস কালকে বাস চলার কারণে অনেকে মনে করছইন যে আজকে বাস চলবো, এর লাগি তারা কিন্তু আইছইন, আইয়া বিপদো পড়ি গেছইন। তবে বিআরটিসি বাস চলের নি নাকি তার লাগে? বিআরটিসি তো দেখলাম যার নাকি তার। এখন ওই 100 টাকার মাঝে 500 টাকা চাইতাছে। কে চাইতাছে? মোটরসাইকেলে তো এখন এরা চাইতাছে। মোটরসাইকেলে? আচ্ছা, অনো যে বিআরটিসি বাসও গেছলা নি, বিআরটিসি? ও সামনে, সামনে। আমরা দেখলাম দুই একটা বাস গেল, আইলো, বিআরটিসি সুনামগঞ্জ তো যায়। ও দেখউক্কা কত মহিলা, কত পুরুষ, কত বাচ্চা লইয়া তারা বিপদো পড়ছইন, তারা এখন আসলে বিপাকো আছইন। এই যাত্রী অকল এখন কিভাবে যাইবা এবং কই যাইবা? কই যাইতা গো? কই থাকি আইছো তুমি? একলা আইছো নি? এখন দিরাই যাইবা কিলা, গাড়ি নু বন্ধ? হ্যাঁ? বাসে যাওগি? হ্যাঁ? তখন যাইতা কিলা, এখন তো যাইতা পারতা না নু, এখন তো ব্যবস্থা কিলা করতা, কত যাত্রী অকল, সব আটকাইল তো মানুষ। যাই হোক, ও তো হোক, একটা বাচ্চা লইয়া কত বিপদো পড়ছইন। ব্যাগ উগ আপনার নি? ইয়া আল্লাহ, তো ওইটা লইয়া যাইতা কিলা গো মাই? হ্যাঁ? যাই হোক, ও তো দেখউক্কা, এই মহিলা আসলে কত বড় বিপদো পড়ছইন, বাচ্চা একটা লগে, গাইড দুইটা লগে। এখন ইন থাকি আইলা কিলা? হ্যাঁ? কিতা? রিক্সায় আইছো? এখন আজকে তো গাড়ি পাইবা করি বুঝিয়ার না, আমার মনে হয় বাসাত যাইতে পারলে যাওগি। চাচা কই যাইতায়? তো ওলা আটিয়া যাইবা কিনি? হ্যাঁ? কয়জন আপনারা? ও বাচ্চা লগে নি খালি? বাচ্চা লগে, আরেকজন আছে, আমার আরেকজন আছে। ও। যাই হোক, ও দেখউক্কা, মানুষ কত অসহায় অইয়া পড়ছইন গাড়ি না থাকার কারণে। আর ইনো আরোটা ভুল অইছে, গতকালকে যে বাসগুলা চলছিল, এর কারণে কিন্তু আরো যাত্রী অকল বারই গেছে। আর বারই নিয়া কিন্তু এই সমস্যাত কিন্তু যাত্রী অকল পড়ছইন। আজকে তো বা কালকে বাস চলছে, আজকে বাস বন্ধ। কালকে লোকাল বাসগুলা চলছে, আজকে বন্ধ। আমরা সিলেটর কুমারগাঁও বাস টার্মিনাল থাকি দেখাইলাম, যেন থাকি ছাতক, দিরাই, সুনামগঞ্জ বাস যায় ও এলাকা। দেখউক্কা, অনেক যাত্রী অকল দেখউক্কা, মানে সিফা সাফাত বইত আছইন। তারা কিন্তু যাইতা পাররা না, যাওয়ার কোনো সুযোগ নাই। মোটরসাইকেলে টিপ মারের, তবে ভাড়া বেশি। মোটরসাইকেলর যে টিপগুলা, মোটরসাইকেল যে টিপ মাররা, তো কিন্তু ভাড়া অনেক বেশি। বেশিরভাগউ মোটরসাইকেলর টিপ চলের আজকে, ধুমসে টিপ চলের, যার ইচ্ছা যেমনে এমনে চলের। আর যাত্রী অকল যখন কোনো বাস খালি বাস ঘুরার বা ঘুরানিত আইছে বা সাইড করে, তখনও কিন্তু আ করি তাকাইরা যে তারা উদ্ধার নিতে পারেন। আমরা ওখান থাকি যে ভিডিওটা দিলাম, ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা, আর ভিডিওগুলা শেয়ার করউক্কা, সিলেটর magazine TV subscribe করউক্কা, সময় উপযোগী ভিডিও আপনারা গ্রহণ করউক্কা। সিলেটর ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর লইয়া আমরা সবসময় কাজ কররাম। আমরা আরও ভিডিও আজকে দিমু, আমরার লগে থাকবা আজকের দিনের অবস্থা এবং পরিস্থিতি জানার লাগি। ধন্যবাদ আপনারা সকলরে। অত সময় ছিলাম আমি আমির হোসেন সাগর, ইবারে মাতাইমু, আল্লাহ হাফেজ।